돌싱 남녀가 소개팅을 했다. 둘은 분위기가 너무 좋았다. 이혼 사유가 뭐예요? 여자가 한숨을 쉬며 대답했다. 전 남편이 술만 먹으면 코골아서요. 그런데 그 인간이 일주일에 8일을 먹네요. 남자가 놀라며 맞장구 쳤다. 헐, 저도요. 전처가 살이 찌더니 코골이가 진짜 심해서. 여자가 반가워하며 말했다. 완전 공감. 우리 잘 맞네요. 둘은 줄이 딱딱 맞았다. 1차, 2차 술자리를 거쳐 결국 3차 모텔까지 하게 되었다. 톡톡 쳐주시면 좋아요가 눌러줘요. 둘은 사랑을 나누고 잠이 들게 되었다. 그런데 드르렁 둘 다 코를 골기 시작했다. 다음날 아침 둘은 팅팅 부은 눈으로 서로 쳐다봤다. 둘은 조용히 모텔을 나와 각자 다른 길로 갔다.